受到疫情影响，今年的共和党代表大会史上首次谢绝所有的媒体采访，这恐怕也让川普错失最佳的竞选机会。再度抛下华府的纷纷扰扰，川普又躲到维吉尼亚州去打小白球，而他日前在推特上暗示要延后大选的言论引发轩然大波，川普的幕僚们周末也忙着澄清。We're going to hold an election on November 3rd and the president is going to win. The election is going to be on November 3rd and President Trump wants the election to be on November 3rd. 其实川普在发出争议推文后就立马改口表示还是希望如期举行大选，但他担心新冠疫情下各州采取邮寄投票，恐怕会让作票几率大大增加。Do I want to see a day change? No, but I don't want to see a crooked election. 始终认为邮寄投票有诈，却又拿不出实质证据。川普意图偷走选举的言论被外界批评是选不赢才出奥博，但现在川普必须要担心的可不止一件事。一波三折的共和党全国党代表大会确定会在8月21到24号在北卡州举行，但碍于当地防疫措施，大会将会是史上首次谢绝所有媒体进入采访，这让一向喜爱借助媒体抢曝光度的川普恐怕不是个好消息，因为他将错失替自己宣传的大好机会。至于民主党方面，早早就宣布8月17到20号在威斯康星州举行的党代表大会将会透过线上举办，民主党也呼吁党代表不要亲身参与，避免疫情扩散。记者综合报道。科技龙头苹果重回了全球市值最大企业的宝座，在7月31号收盘冲上了425美元新天价，市值激增了将近5兆。而受惠的莫过于股神巴菲特，单靠苹果一档股票，一夜之间就进账了2915亿台币，比起亚马逊还有谷歌等公司的单季获利都还要高。全球科技巨头苹果先前公布第三季财报，尽管疫情肆虐，曾关闭许多国家与地区的门市，却没对销售表现造成影响，营收来到596.9亿美元，较去年同期上涨11%，高于华尔街预期，连带苹果股价水涨船高。The iPhone maker briefly overtakes Saudi Aramco.To become the world's most valuable publicly listed company. 7月31号，苹果收盘每股报425美元，涨超过10%，单日市值激增1690亿美元，近5兆台币，首次超越沙地阿拉伯国家石油公司，成为全球最具价值的上市企业。股神巴菲特也成为最大受惠者。We own 5.5% or a little over of Apple. It's probably the best business I know in the world. 巴菲特今年2月不仅夸赞苹果，还坦言自己应该早点出手。推估巴菲特一开始买进苹果的成本价为146.02美元，当时还一度跌破146美元。股神也被外界认为是看走眼做白工，结果三年下来证明股神是对的，抱得越久赚得越多。Apple Incorporated stock hit a record high on Friday.After reporting blockbuster quarterly results, 苹果重登全球市值王宝座。股神巴菲特单靠苹果一档股票，一夜就进账98.8亿美元，约台币2915亿元，比亚马逊、谷歌等公司的单季获利还要高。I think 10 years from now that they'll be worth more money, and I feel it's a.There's a very high probability I'm right. 股神投资眼光独到，因为疫情延烧不被看好的金融股，巴菲特却动作频频。十天以来砸超过17亿美元，已经买进7150万股美国银行股票，目前持股比例升到11.8%，成为继苹果后波克夏拥有的第二大持股。记者杨俊宗综合报道。